차고지를 갖추지 않아 과태료 처분을 받은 제주 도민이 1,000명에 이르고 있습니다. 제주시에 따르면 차고지 증명제 시행 이후 지난 4년 동안 차고지 위반으로 부과한 과태료는 945건에 4억 6천만 원으로 집계됐습니다. 반면 징수 실적은 279건에 1억 천여만 원으로 30% 수준에 그쳤습니다. 차고지를 갖추지 않으면 과태료가 40만 원부터 시작해 납부를 미룰 경우 차량 한 대당 최대 260만 원까지 부과됩니다.